고든은 화가 났어요. 헨리는 왜 새로운 모습으로 돌아온 거야? 이제 헨리도 나만큼 멋있어졌잖아. 헨리가 기관차 병원에서 빈둥거리는 동안 우리가 헨리까지 다 했는데 우린 고생만 하고 빈둥거리고 논 저앤 저렇게 멋있어가지고 불공평해. 또 한 가지 할 말이 있는데 헨리, 넌 기적을 너무 크게 울려. 점잖은 기관차는 그렇게 크게 울리지 않아. 꼭 안 되는 건 아니지만 그러지 않는다고. 헨리는 더 이상 좋아할 수가 없었어요. 헨리, 신경 쓰지 마. 난 내가 돌아와서 기뻐. 내 기적 소리도 좋고. 나 일하러 간다, 헨리. 어쨌든 다시 만나서 고맙지만 내가 한 말 명심해. 나중에 헨리는 에드워드 역에서 멈췄어요. 안녕, 헨리. 멋있어졌구나. 어제 내 기적 소리를 듣고 돌아온 걸 알았어. 정말 반가워. 고마워, 에드워드. 쉬, 가만. 무슨 소리 들리지? 고든 소리 같은데? 고든이 분명 할 거야. 근데 고든은 기적 소리를 저렇게 내지 않는데? 고든이 맞았어요. 고든은 무서운 속도로 언덕을 내려왔죠. 그리고는 헨리한테도 에드워드한테도 눈길 한 번 안 주고 날카로운 소리를 내며 역을 빠져나갔어요. 아, 고든은 못 말려. 저러면 안 되는 건 아니지만 우린 저러지 않지. 헨리가 고든이 했던 말을 그대로 따라 했어요. 한편 고든은 계속 날카로운 소리를 냈어요. 그건 아주 짜증스러운 소리였죠. 여기에 있는 사람들 모두 귀를 막았어요. 사장님도 귀를 막으셨죠. 기관사, 제발 그 소리 좀 그만 나게 하게. 고든은 당황스러웠어요. 아무리 해도 기적 소리가 멈추지 않았거든요. 결국 정비공들이 망치로 때린 다음에야 조용해졌어요. 그날 밤 고든은 살금살금 집으로 돌아왔어요. 다행히 집은 비어 있었죠. 그러면 안 되는 건 아니지만 우린 보통 그러지 않지. 헨리가 툭 내뱉었어요. 그 후론 아무도 기적 얘기를 안 했죠. 다음 날 헨리는 기분이 아주 좋아졌어요. 아, 기분 좋다. 헨리가 소리치자 객차들도 칙칙폭폭 즐겁게 노래했어요. 그때 다리 위에 한 아이가 보였어요. 삐삐, 얘들아 안녕. 아야! 아이들은 헨리한테 손을 흔들려고 기다린 게 아니었어요. 돌멩이를 던지기로 했던 거죠. 객차들이 창문 유리가 깨졌다고 흐느껴 울기 시작했어요. 손님들은 다치진 않았지만 화가 나서 소리쳤죠. 경찰에 신고해요. 헨리랑 저한테 맡겨주십시오. 기관사가 말했어요. 어떻게 할 건데요? 아무한테도 말 안 하실 거죠? 네, 안 할게요. 그럼 말씀드리죠. 헨리가 재채기로 말씀꾸러기 아이들을 혼찌겁 내줄 겁니다. 다리 바로 앞에 있는 역에는 사람들이 많이 모여 있었어요. 모두들 어떻게 될까 궁금해했죠. 헨리는 지금 제가 꽉 찼어요. 다리를 지날 때까지 창문을 모두 닫아주세요. 헨리, 개구쟁이들 혼내줄 생각을 하면 너도 우리만큼 설레지? 헨리는 각오를 단단히 했어요. 이윽고 돌멩이를 쥐고 있는 아이들이 보였어요. 헨리, 준비됐니? 내가 하라고 할 때 재채기를 3개 하는 거다. 지금 해라. 아치! 잘했다, 헨리. 기관사가 웃었어요. 헨리는 기분이 좋아져서 집으로 향했어요. 고든과 개구쟁이 아이들에게 기적소리와 재채기로 따끔한 맛을 보여준 게 통쾌했죠.